So check this out, right? On one of my videos I uploaded, don't remember the exact one, but in the comment section, someone by the name of Ivy Baptist, I believe, said, I think, what was the comment? It was something in the lines between Drake something. I guess insinuating that I look like Drake. So, I want to ask y'all, do I kind of look like Drake a little bit? Because I had commented, I responded, I was like, imagine being called Drake. So I don't know if that's a good thing or a bad thing. I'm assuming that's a good thing, I hope. But let me know what you guys think in the comment section. With that being said, for the first time of this year, we about to check out Run BTS 2023 special episode, Next Top Genius 1, or part 1. So I'm assuming there's a part 2. So, depending on how you guys like this video, we could check out the next one, part 2. 32 minutes long. Well, my boy, look at Jimin. Look at Jimin, man. Okay. So I'm assuming all last year, I'm assuming all last year they recorded a whole bunch of videos knowing that everybody's going to the army. So, you know, keep us updated. Keep us with some content for 2023. 맛있는 냄새 스물스물 올라옵니다, 여러분들. 설마 이거. What's that? 네. 설마. Mr. Back? Ah, pizza sauce. Or pizza. Meat sticks that look like bacon. 우리 백쌤이도 피자를 또 선물해 주셨네요. Fat boy, fat boy, this is the fat boy. Sound like he's saying, sound like he's saying, fat boy. Trust me. 자 한번 피자 한번 열어보세요. Fat boy. This is fat boy. This is fat boy. Right. Wow. 아 일단 이거 뭐라고 하냐 이거를 산발이라고 하냐 이거 뭐라고 하냐 이거 이것부터가 좀 다르네요. 아 모르겠고 일단 먹어도 돼요? 아니 먹겠습니다. 와 어때요? 야 야무지다 야무져. 맛있다. 와 토핑이 푸짐하다. 우와. 야 진짜 너무 맛있겠다. 뭐? 아 태형이 다이어트 해요. 저 인생 처음으로 진짜 다이어트 지금 하고 있습니다. 아 다이어트? 살을 지금 UFC 대회 하는 것처럼 지금 빼야 돼가지고. 오 나이스. Yeah, you don't need to be eating pizza then. 여러분들은 먹방 할 줄 모르십니다. 이게 먹방이지. Jimin, man. 나 자, 오늘도 맛있게 먹겠습니다. Even him grabbing the pizza is inspiration. 아니 소스가 있어요, 소스? 아 여기 있습니다. 소스가 되게 궁금하다. 원래 피자에 딸려오는 소스도 되게 중요한 거 아니죠? JK is not eating? 야, 지민 씨. 예? 아, 죄송합니다. 뭐 하세요? 빨리 주세요. 저 나 코로나 좀 방송하고 싶어요. J-Hope is like, 굉장히 잘하고 있어요. Bro, you gonna pass the sauce, bro? 들어오기 전, 나 촬영 들어오기 전에 양치했는데 바로 먹어요. 나도. 와, 지민이, 아, 와중에 태형이 옆에서 야, 이 중에 칼로리가 어떤 게 제일 좀 낮을 것 같냐? 칼로리? 그러니까 여기 중에서는 뭐가 제일 그거야? 지민 씨. 뭐가 시그니처냐고? 아니, 뭐가 제일 칼로리가 없을 것 같아. 고구마는 좀 괜찮잖아. 형, 이거 별 차이 없어요, 이거는. 근데 솔직히 이거 그냥 맛있는 거 한입만 먹어도 이거... 남자 콜라 안 먹어. 왜 안 먹어, 정국아? 너 다이어트해? 네, 오늘 딱 가려고 했는데. 여러분, 백종원 선생님과 저희가 함께하는 그 유튜브 예능 내일 모레 나오니까 많은 시청 부탁드립니다. 이름 뭐예요? 지중 진담이었습니다. 아, 우리 채널에 나와요? 이거 나왔을 때는 나와 있지 않을까? 그렇죠. 아, 취중 진담. 취중 진담. 그런 의미로 취중 진담 한번 불러주시죠. 그러니까. 뭐냐? 그런 의미로 취중 진담 한번 불러주시죠. 그러니까. 몰라. 했는지도 몰라. 어린 친구들은 모릅니다. 나 진해. One thing I do not like on my pizza. I know some y'all might disagree with this, but I can't stand pineapples on pizza. Bro, that's just disgusting. You might as well put apples, tangerines, and strawberries on your pizza if that's the case. And then the pineapples be looking all about. Bro, I just can't stand. No. Nope. I already know you about the art. Nope. 아, 진짜? 야, nope. 이거 안 먹는다고 이거? 괜찮아?
No. 아니, 이거는 다음에 시켜 먹어도 되는 거잖아요. 저는 진정성 있게 제가 시켜 먹는 거예요. 야, 톤 올라가 있는 게 톤 야무지지 않냐? 야, 너무 야무진데요? 와, 이거 너무 야무진데 이거? Okay, Jimin, even pouring the soda is inspirational. If that's soda. 와, 누구야 보시죠? OJK about to force the pizza in his mouth. 예. Yeah. 와, 야, 방금 냄새 나고 있어. 진짜... 뭐 무슨 냄새? 정국이 이거 피자 대고 코에 대고 있었어. Come on, V, you gotta try, bro. You gotta like, come 야, on, bro. 피클럽이 피자를 어떻게 먹냐? At least the bread, the bread. 그 깍두기 없이 국밥 못 먹고 단무지 없이 짱 못 먹는 편인데 피자도. See me, I like to eat the pizza and then I don't eat the bread at the end. Nope. 피자도. 야, 나 떠도. 우와, 근데 이게 달려 있다. 이렇게. But J-Hope is starving, bro. 아, 거기 다 떨어졌다. 이거 아니지. 이거 하나 넣어줘. Man, you gotta eat that, bro. 아, 아, what an amazing friend. 손 많이 넣는데 올려줘. 아, 뒤에. 아, 역시. 야, 맛있다. 손 많이 넣는데. 아, 이거 아닌데. 이거 너무 맛있는데. 야, 태영아 이거 먹어. 아닌 거 같아. 태영아 이거 먹어. 이거 아닌 거 같아. 이거 나는. 야, 맛있겠다. 아니, 우리 끄트머리를 다 먹고 줄까? 그래. Yep, just give, yep. Just give him the crust. 이해가 안 Give it to V. 양심이지, 양심. 저도 먹는 사람들이 이해가 잘 안 되는 편이긴 해요. 아, 그래요? 서로 이해해 주는 걸로 마무리합시다. 그래, 그래. 깔끔하네요. 아니, 요새 갈등도 많은데. 맞아요. 그래서 깻잎은 어떻게 종결됐어요? 깻잎? 그냥 깻잎 먹지 말래 그냥. 아, 그건 좀 그렇죠. 지가 못 될 건 먹지 말래. 아. 그거 종결된 걸로. 뜯을 줄 아는 사람이 뜯자. 아니 그 못 되면 젓가락 좀 잘못 배운 거지. Jeno really like he's picking her off his pizza. I mean off his pickle. 반갑습니다. 예. 자 이제 즐거웠고. 달려라 방탄 한번 해봅시다. 고생 많았습니다. 자 오늘 달려라 방탄은요 천재 만재 달려라. 와 발굴단 그러니까 뭔가 화석 같네요. 발굴단 할 것 같은데. 발굴단에 이마에 붙이는 거야? 천재 만재 발굴단 첫 번째 매치는 숫자 카드 게임입니다. 숫자 카드 게임은 0부터 6까지 쓰여진 숫자 카드가 15세트씩 총 105장의 카드로 게임이 진행됩니다. 각 플레이어는 무작위로 섞인 카드 7장을 나눠 가지게 되며 순서대로 한 장씩 원하는 숫자를 제출합니다. 제출된 숫자는 누적 합산되며 16이 초과되는 순간 해당 플레이어는 탈락됩니다. 탈락자가 발생할 때마다 생존자들에게 카드가 한 장씩 보충되며 최후의 1인이 나올 때까지 이어서 진행합니다. 최후의 1인이 탄생하면 오래 살아남은 순서대로 포인트를 획득하실 수 있습니다. 이거 베스킨라빈스잖아요. 맞아요. 눈치 싸움이네. 이거 럭키네. 운 싸움이다. 뭔 말이야? 이 카드를 냈을 때 이 카드 합이 16이 되면은 누가 탈락한다는 거야? 아니 그러니까 순서대로 예를 들면 너부터 시작이야. 그럼 네가 1을 내. 1 냈어. 근데 다음 사람 6을 내 그럼 7이지. 그럼 다음 사람이 또 6을 내면 13이지. 근데 만약에 지민이가 4를 내면 16이 초과되잖아. 지민이 순서에서. 그치. 그럼 지민이 아, 오케이. 자, 그러면 오케이. 이 16이라는 숫자는 미리 주어져? 제시디 같아? 아니 16이 can't go over 16. 아니 적혀 누나 적혀 있는 말이 아니야. 내가 제시를 해줄게. 16이야. 다시 한번 천천히 한번 읽어볼래? 형 근데 이해 마비가 이해했어. 형 근데 I got it. 16이에요. 근데 여기 0 카드가 있어. 아니 이거 서클 그러면 패스. 아 패스구나. 오케이. 와 완벽하게 이해했어. 야 그럼 6만 7. So I'm finna say if what if you got a card that is 16. 알았어 야. 안 섞여. 빨리 야 빨리 그냥 빨리 줘. 알겠습니다. 아니 이거 서클별로 하지 말고 그냥 나눠줘. Hey, look at him, man. Bring the cards. It's inspirational. 연습 게임이야. 이게 연습 게임이에요? 제발 숫자 좋은 건. 가자. 지민이 형 진짜 그렇게 안 봤는데. You guys new to the channel? Yes, we are. Jimin. Bias over here. But we do love all the members. 뭐 그냥 저는 가볍고 좀 굵직하게 할게요. 5부터 시작하겠습니다. 형 5면 좀 무거운데요? 많이 무겁냐? 무게가 좀 저도 5입니다. 어? 벌써 지금 자 10이에요? 그럼 저는 6 하겠습니다. 어? 넌 낼 필요 없지. 넌 아웃이니까. 아니. 아니죠. 전 아니, 0을 낼 건데. 우와 0이 있었어? 저 형이 형 있잖아요. 야 이거 봐. 무수다. 뭐라고요?
야, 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 야 이런 사고인데? 태영이 형 있어? 없겠지. 나 있어. 잘 가라, 야. 어, 이거 없네. 이러면 오케이, 한 장씩 이러면, 아 오케이 오케이 완벽하게 이해했습니다. 이제 케이지 knew he was done for. He's like you know it's screw it. 카드 screw it. 영을 안 줘. 야 나는 66644 나는 666. 줘 보세요. 제가 썼겠습니다. 야 이거 약간 재밌네. 그러니까 이거를 순서를 순서가 되게 중요할 것 같은데. 그럼 이거를 어떻게 순서 우짜 순서를 하나를 뽑아가지고 그 숫자 제일 높게 나온 사람이 오케이 랜덤으로. 그럼 여덟 장을 줘. 제일 높은 사람이 오른쪽. 가져가. 이게 뭐야? 아, 가자. 이거 이거 여섯 장 맞춰. 아유. 여섯 장지 이렇게 해가지고라니까 진짜 몇 장인지 헷갈리잖아. 자, 태영이 형 몇 장이야? 심지어 여기 태영이도 없어. 아, 정신. 야야야, 다 섞어, 다 섞어. 태영이 여덟 장 때 좀 섞어가 좀. 아이. 우리 이렇게 딱 10년만 늙으면 얼마나 말이 더 많아질까. 나이 40에도 이러고 있으면. 진짜 철이 안 든 거 아니니까? 60에도 이러고 있을 것 같은데 우리 저국이 나이 들어서 아, 야 씨 형들 씨 이제 그때는 이제 형이라고 안 하지 형 뭐라고 해? 야이 야 이러고 원래 60 넘으면 뭐 다 친구죠 프렌드지 프렌드 다 부러워요 다 부러워 야 30 넘어가도 다 친구더라 내일이 아니라 내년부터 만나야 아닙니까? 나 두 개월 동안 친구라니까 만나이로 가면 만나이로 가면 나 석진이 형이랑 두 개월 동안 친구야 프렌드야 프렌드 일곱, 여덟. 자, That's crazy. 자, That's crazy. We'll have BTS going. Gonna look like where everybody's like 40. Oh, yes. 하나, 둘, 셋, 고. Cause you know time be flying. 자, 제일 높게 나온 분. I was just 18 the other day. Now I'm 29. 전 이쪽으로 돌게요. 오케이, like 2 days. 야, 이렇게 나온다고? 아, 진짜 누가 섞었냐? 이 정국이지. 아, 내가 볼 때 영이 쪼커네, 완전. 이거는 그냥. 심리가 아니라 맞나? 심리와 운이 동시에 일단 운이 70이고 마치 사람의 그런 거지 뭐 운칠기삼 어? 그 더하기네 더하기 자 그러면 태영이부터 가세요 자, 태영아 고! 저 2번 하겠습니다 자 2! 자 나왔습니다 자 전국 자 6! 8! 당신입니다 아, 자 8이에요 6. 아, 8이에요? 8이에요? 8이에요 아 그렇구나 8이 8 내면 바로 16 되는 거야 8이 없잖아요 8 있어? 아 없네 일단 뭐 10 맞춰줍시다 2? 6이야 아 이거 빨리 시작한 사람이 좋구나 와 그니까 자 그럼 몇이야? 8 16 16 10, 16 0이 있어야 돼요 내가 볼 때 0이 무조건 있어야 돼 0이 많으면 좋은 거야 그치 0 좋아 0이 제일 좋은 카드지 와 진짜로? 어우야 큰일 났네 어우야 야 뭐야 뭐야 자 다시 카르마가 돌아왔어 뭐야 뭐야 자 다시 카르마가 돌아왔어 뭐야 아, 6 이제 나왔어. 6 다 나왔잖아. 아, 0 다 나왔잖아. What? 아, 끝났다. 드랍. 아, 0. Everybody just got lucky. 감사합니다, 여러분들. 와, 0 다 빠졌네. 근데 이게 사실 심리라기보다는 운빠르긴 하다. 아, 근데 심리가 You should be able to get like 1 person just 초반에 should be able to only get like 1 number. 카르마가 있습니다. Like multiple people shouldn't have the same number. Like that round was crazy. 여 Like there should be one, only 1-1, only 1-0, only 1-5, 1-6 or whatever. 좋지 않아요? 아, 다 애매하네. 다들 타짜는 많이 봐가지고. 자, 누구부터 해요? 진영부터 아니야? 진영부터? 자, 자 범죄. 자, 5. 자, 갑시다. 지민. 5로 출발했습니다. 5로 출발했습니다. 자, 5로 프레시한 스타트. 다음으로 받는 지민 선수. 어, 맨, 5 is it? 9입니다, 9. That's 9. 9예요, 벌써? 에잉! 벌써 9라고? 오, 15, 15 나왔어요, 15! 1이 없는, 1이 없으면 Who got a 1, who got a 1, who got a 1? 오! 디펜스! 자, 슈퍼세이 You got a 1? 오! 없잖아! 없잖아, 0이 슈퍼가 없어 아니, 아니야, 0이 15장 있어 없어 Yeah, it's too many zeros, bro 죽었지, 뭐 Yeah, Jimmy was right 우리한테는 그래서 Oh, this game looked kind of pretty fun. 말랐다. 오케이, 자. 다섯 개만 하면 돼. 제발, 제발 영, 제발 영. 아, 아까 자꾸 이런 패만 나오냐. 자, 이렇게 하면 정우가 떨어졌기 때문에 제이홉부터입니다. 자, 바로 갑니다. So Jay Cook, John Cook is eliminated. 야, 내가 그 카르마로 돌아오더라. 아 그래요? Who else is eliminated? 큰 것도 들어야 돼. 그러면 너가 불리할 수 있어. 예, 자 7입니다. 오, 왜 이를 냈을까? Got my money on Jimin, man. About to win this game. But
Let's go, Jimin. 보십시오. 13입니다, 13. 형이 보내나. 남준형 3 아니면. 영이 딱 나오 여기서 영이 딱 나오면은. By the looks of that face, he definitely don't have a zero. In the city where anything is possible. 없어. 영 없어. 자, 끝내세요. 아, 죽었습니다. 아, 오케이. 좋아. 야, 이게 재밌다, 되게. 네, 금방. 이거 4장 주면 되죠? 네, 맞습니다. 자, 지금 몇 장 남았어? 2, 3, 4. 나 뭔가 1등 할 것 같아, 느낌이. 오케이, 자, 지금 누가 떨어졌죠? 태형이. 그러니까 다시 재우입니다. 자, 아, 갑니다. 아. 오, 5, 6, 7. 이게 7. 사람이 줄어들수록 어차피 한 바퀴는 무조건 돌게 돼 있다. Come on, let's go, Jimin. 오, 예. So who we go back to? 오, 예, 끝났어요. 영 없어? 영 없어? 영 없어. 아, 영이 안 나오냐? 네, 영이 나오긴 힘들어. 나랑 지민이 남준이 남은 거야? 아, 여기 세 줄이네. 아, 이거 아. Yeah, okay. Got more money on Jimin. Who y'all got? Let me know in the comment section. 이때부터 시민이 싸네 아까 근데. Let's get it, bro. 오, 6 나왔다 이게. Let's get it, bro. 6? Oh, he's trying to get somebody eliminated. 8당 됐나? 8, 12. 아, 여기서부터가 진짜 시민이네. 4 내나요, 4? 자, 12. 오! 아, 15! 15라고 왜 이렇게 욕하지? 발을 너무 굴려. 너무 영어 잘해. 16! 16! 영리들 싸웁니다. 자, 가자. 설마 있어? 설마 있어? 에이. 죽었어. 에이. J-Hope like, bro, ain't no way, bro. 지민이 형 가나요? 갑자기? 가나? 여기서 가나? 멍재민 또. Inspirational clutch. 여기서 또 한 번에 여기 나와. 미쳤다. 설마. 여기서 마지막. Bro, too many zeros, bro. 영이 쳐가는 6이었네요. 둘. 자 이제 둘이서. 아, 내 영이 다 여기가 있었네. And then who is it? 여기 영이 있는 거. Jimin and Aryum. 막판이야. 맞나. 지금 지인 떨었으니까 저기 그. 저부터 합니까 형님? 네. 마지막 게임이거든요. 야, 지민이한테 영이 다섯 장이 있네. 어, 다음을 시작합니다. 예, 지민이 got all the zeros. 와. 그러면 이거는 어차피 단판이기 때문에. 안전한 스타트. 이제부터 심사함이 시작이죠. 자, 만약 10. How much was that? 과연 10 나왔으니까 이거 바로 I am like screwed, man. 높고 낮은 것만 있는 것 같아. 난 느낌 왔어. 형을 어떻게 이겨야 될지. 야, 이거를 계산. Thinking of his next move. 나온대. 오, 14 나. 일이 있어야 돼. 일이 있어야 돼. 여기 하나가 애매하시죠. Jimin finna bust out that zero. 이제 형이 영이 없을 것 같거든요. 2. 오, 던졌어. 자, 던졌어. Only way Orion wins if you got a zero. 졌다. 아, 야, 지민. 아, 이미 긴장했었는데. 아, 근데 이 지민 형이. Told you got my money on Jimin. I got my money on Jimin. I got my money on Jimmy. I would've bet $1 million. I would've won $1 million. Let's go, Jimmy. Look at Jimmy, man. Inspirational. 야, 진짜 이 동그라미 싸움. 자, 첫 번째 게임 치고 재밌네요. 어, 되게 재밌네. 설마 한디? 야, 이게 연습 게임이라고? 발방 재밌다. This is a warm up. 괜찮네. You can't warm up if you get random cards. 1등 누구예요? 뭐잖아. 내가 10등이었어. 어. Gotta deal with single hit. 윤경. 내가 꼴찌야. 윤경 10점. 너 20점. 20점. 나 그래도 40점 딱겠다. 40점. 부자네. 어. 자, 두 번째 게임은 많은 아미분들이 기대하고 요청하셨던 게임입니다. 어? 뭔데요? Requested? Wait. So the fans can request games? 현재 만족하는 두 번째 매치는 고양이 귀 OX 라이엇 게임입니다. 모든 플레이어는 고양이 귀 뇌파 탐지기를 착용합니다. 라운드가 시작되면 시민 5,000명이 주는 질문이 전송됩니다. 라이어 2명에게는 라이어 동천 메시지가 전송됩니다. 시민은 질문에 맞춰 OX 중 하나를 선택해야 하고 라이어는 질문을 모른 채 OX 중 하나를 선택하셔야 합니다. 선택의 시간이 끝나면 질문을 전체 공개하며 토론을 통해 라이어를 찾으시면 됩니다. 총 3번의 투표 기회가 있으며 그 안에 라이어를 모두 잡으면 시민팀의 승리.
한 명이라도 놓치면 라이어 팀의 승리입니다. 승리한 팀의 플레이어는 각 10포인트씩 획득합니다. Okay, I'm kind of confused on this one. This is where my barely graduated high school skills come into play. 들켰다. 어, 너 때문에 안 되겠어. 진짜 이해가 안 돼, 진짜. 아니, 너 나랑 해봤잖아, 라이어 게임. 라이어 게임 해봤잖아. 그럼 뭘로 라이어를 찾는 거 찾아야 되죠? 이런 거죠. 그러니까 라이어 두 명한테는 이걸로 질문이 안 오는 거예요. 아, 저 so you gotta find out the liars. 일단 오라 X 중에 하나 골랐어. 그쵸. 골랐는데? 아, 왜? 이건 생물인데 왜 X를 고르셨어요, 이런 거? 야, 약간 오케이, 오케이, 오케이. 알았다. Still don't give it all away. 점수 따야 됩니다. I'm ready. 자, 질문 보내주세요. So who's the two liars? 오. 야, 이거는 이건 되게... 이거지. 이건 바로 이거지. 오호. 바로 나오지, 이거는. 진짜. 이거. 야, 이거 진짜. 자, 그럼 질문과 함께. 네. 오 X 들어주세요. 네. 하나, 둘, 셋. 이건 상황마다 다르지. The shower once a week is enough? Hell no. 거짓말하지 마세요. 저요? 서른 샤워 두 번. 아, 그러세요? 거짓말하고. 아, 네, 예. Whoever got the circle, 예. 아, 야, 나. 야, 질문이 뭐 이러냐? 제가 죽여. 야, 이런 집이 나오나고? 야, 호바 난 좀 그래. Yeah, that was a bad question. 나 이거 몰라. 나 진짜 남준이 보고 오케이 오구나 이러면서 바로 들어가나? 저는 라이어가 맞습니다. 오케이. Imagine admitting that you're a liar. 근데 요 세 명을 헷갈리는 게 이 둘 중에 한 명은 라이어가 아닐 거 아니에요. 어. 근데 진영 맞는 거 같아. 야, 사람을 그렇게 더럽게 몰아가면 어떡하니? 근데 진영은 맞아, 킹정하긴 해. 진영은 일주일에 한 번 씻을 수도 있을 것 같다는 생각이 들긴 해. 아니, 나 라이어야. 아유, How would you know that, sugar? 형, 라이어 아니야. 사실 일주일에 한 번 해도 충분히 적당하지. 그치. 맞는 말이야, 남준아. 사실 일주일에 한 번 해도 충분히 적당이라는 말에 포커스를 이제. 그치. 아, 태형이 뭐 했는데? 저 오했어요. 오했다고? I hope you guys don't think that one shower a week is enough. You wash your butt every day, just like you brush your teeth. Every day you eat. Every day. Same thing go for not bath. Showering. Let's repeat that. Not bath, but showering. Only time I take a bath, unless I'm like warm, soaking my body in some warm and salt to like, you know, to soothe my bones. You know, because, you know, I'm pushing 50, pushing 40, pushing 40 and 50. So, you know, bones don't be working like they used to anymore, you know. 태형이 우리한테 그 영상 보내고 그런 거 보면 안 씻을 때 엄청 많아요. 태형이가? 나의 촉으로는 김남준이. 나도 남준이. 나도 남준일 것 같아. 나도 남준일 것 같아. 네가 왜 추측을 했는데, 라이어? 아, 그래? 네가 여기서 방해를 하던가 해야 될 거 아니야. 아, 그래? 네가 왜 추측을 해? 아, 안 잡혀야 되는구나, 라이어가. 근데 뭐 남준이 그럴 수도 있을 것 같기도 하고. 남준이는 운동을 많이 하기 때문에 얘는 땀 흘려가지고 맨날 씻어야 돼. 그치, 쟤는 맨날 씻어. 남준이 씻는 거 좋아해. 내가 봤을 때 남준이 형이야, 이거. 남준이 형 근데 이건 남준이야, 남준이. 일주일에 한번 적당하죠. 봐봐, 지금 똑같은 말 계속 반복하잖아. Good line to yourself, RM. 죽여! 남준이 죽여! 야, 이건 죽이자 살리자 의미가 없다고 챙탁 죽이니까. 형 뭐예요? 아, 라이어죠. 아, 저 하루에 세 번 씻는데. 이리 말이 here. 나 하루에 세 번 씻는단 말이야. 오케이. 나도 이미지가 있는데 X 들 거야. Now, three times a day sounds a little bit no good. 근데 형은 X 썼으면 라이어라고 의심 받았을 거야. 그러니까 우리가 야! 맞네. 잘 골랐네. 잘 골랐지. 좋네. When the stakes are high at work, your tone matters. Grammarly's advanced tone suggestions can help. Because when 휴대폰 연결하셔야죠. 이런 사람들한테 무슨 라이어 게임이야. 야, 이거는 사실 되게 어렵네요. 아, 이거는 아, 이거 와, 이거 되게 진짜 어렵다. OX부터 들어주세요. What's the question? 어?
야, 호바, 넌 양심이. 넌 양심이 없구나. 라이언. 라이언. 어떤 상큼한 과즙상이시죠? 예? 어떤 과즙? 본인이 생각하는 본인의 과즙이 뭡니까? 궁금하다. 과즙이 싱거죠, 싱거. 싱거. 아. 레몬? 레몬상이야, 그러면? 레몬. Yeah, it has to be something funny because that man is always laughing. I need that pink one. I said hyena. 많이 들었거든요. 뭐라고? No, wait, what the? Yo, wait, what? Completely confused. Did I just say hyena? Wait, what? 가만히 있어. 가만히 있어. 너 너무 열받은 거 아니야? 아니야, 우리 형. 어 진영은 약간 두리안 쪽, 두리안 쪽. Wait, what was the question again? 냄새 난다고? 두리안. 나 하루에 세 번 씻는다. 야, 이거 죽이자 살리자 의미가 없다고 참 다 죽이니까. 형 뭐예요? 아 라이어죠. 아 저 하루에 세 번 씻는데. 씻는단 말이야. 아 나도 이미지가 있는데 X 될 걸. 아. 근데 형은 X 들었으면 라이어라고 의심 받았을 거야. 우리야. 이게 맞아 맞아. 이게 맞네 맞네. 잘 골랐네. 잘 골랐지. 좋네. 오케이 okay, here we go. 휴대폰 가져야죠. You thinking about me? 남자한테 무슨 라이어 게임이야. 야 이거는 사실 되게 어렵네요. 아 이거는 아 이거 와 이거 되게 진짜 어렵다. OX부터 들어주세요. 둘, 셋. 어? Okay, I have a cute dirty face. 야, 너 양심이 넌 양심이 없구나. I say like say for J-Hope owner, why say hyenas? That's just a 어떤 상 It's just a uneducated. 저는 Weird stuff. 그 oh, 아이니즈 no. 때 핑크머리 한 했을 때 많이 들었거든요. 뭐라고? I'll say lemon. 어, 잠깐만 가만히 있어. 복숭아. 가만히 있어. 너 너무 열받은 거 아니야? 아니야 우리 형. It didn't say animal face. It said fruity face. 두리안 쪽. 냄새 안 나고? 두리안은 야 가격 아니잖아. 아니야 그거는. 야 이 친구야 내가 청순의 대명사요. 우리 팀에 청순하면 나밖에 또 없지 임마. 야 얘 야 근데 야 근데 요 질문은 질문을 모르고 X를 들었을 수도 있어. 맞아. 그치? 맞아. 나는 이거를 든 이유가 있어. 라이어를 찾기 위해서야. 재현 죽여! 아니야 진짜 아니야. 재현 죽여! 아니야 진짜 아니야. 진짜 아니야. 왜 라이어를 도우려고 오를 들었어? 어? 그 라이어를 도울 이유가 없잖아. 시민이면. 아니 보통 아니 보통 아니 아니 사실 X를 들 거잖아 맞잖아 솔직히 말해서 왜 왜 왜 그래 어, 아 과즙상이다 하면? 그치 민망해서 이제 X를 들 거니까 아니지 왜 자 죽여 가라 죽여 죽여 정직하게 해야겠다 정직하게 죽여 괜히 내가 막 너무 꽐다 그래 죽였어 근데 죽이면 안 돼 나 진짜 죽이면 안 돼 아 알겠어 죽었어 너 빨리 이야기해 너 라이어야 뭐야 정직하게 죽어 호바 너 라이어냐? 나 라이어 아니지 아니야? 어 아니지요 시민이죠 거짓말 하지 마요, 진짜. 아, 진짜 아, 게임 터트리는 애가 있다니까 아, 저렇게. 아니야. 나 윤기 같은데. 나도 윤기 형 같아. 아니, 윤기 되게 대처를 잘했어. 윤기 형이야, 윤기 형. 아, 나는 과즙 난 저기 이제 look like he be like. 많이 들었어. 아, 잠옷 아니, 잠옷 윤기. 할 줄 몰랐네. 윤기 형이야. 윤기 형 이럴 때 항상 빨리 지목하자 하거든? 아니, 맞아, 윤기 형 맞아, 윤기 내가 봤을 때. 알아서 해, 알아서 너희끼리. 알아서 해. 둘, 셋! 자몽 윤기가 좀 이상하긴 해. 오케이, 자몽 윤기 가자. 자, 죽여 살려. 죽여, 죽여, 그냥 죽여. 아, 진짜 내가 얼마나 복숭아 상인지 너네 몰라서 그렇지. 진짜 참 아이고. 라이어입니다. 아, 그치! 맞아! 아, 그치! 맞아! 이 형이 자기 입으로 그 말 하지 않는다니까? 계속 급하게 계속 정리하려고 하는 딱 윤기 형 딱 대처를 진짜 잘했어. 진짜 깜빡 속았어 진짜로. 아. 야 오든 사람이 누구지? 지민이? 네. 야 지민이가 과즙상에 들 거 같냐? 아니 오히려 뻔뻔한 거가. 진짜로? 응. 나 완전 과즙인데? 근데 네 입으로 그 소리를 한다고? I say Jimin is pineapple because he's. 지가 자기한테 심취해 있는 그 순간이 있어. 아이가 어떤 말이라고? 파인애플 쪽인 거지. Come on, man. Pineapple. And I pause it right on. What did I just say? What did I just say? I'm a guy. Android is inspiration.
크. 야, 지민인가 보다. And Jim is not lying either. Pineapple 과즙장은 또 처음 듣는다. Wait, who called Jim the pineapple? Was Jim himself or? 지민을 도우고 있는 거야. Oh no. 아니 난 누군지 모르니까. 라이어가 어떻게 알아? 누군지. No. Jimin. 어, 근데 태영이 형 같기도 하고. 야, 태영이 이야기 좀 들어봐 봐. 태영이가 너무 태영이 한마디도 안 했잖아. 저는 아니어서 한마디도 안 하고 있어요. 이거 얻어 걸린 거 같은데 그냥. 너가 만약 과일이라면 무슨 과즙상일 것 같아? 저는 배. 배? 어, 배 약간 올리기. 아, 예, 미나이. 예, 좋다. The way he said it. He said it with no enthusiasm. 공감한 느낌인데. 배즙상. 아, 배즙상 좋아. 그냥 배도 아니고. 예, 저 배즙상. 정국이는 과일이면 무슨 과즙상일 것 같아? 저요? 저요? 그냥 사과? 뭐? 몰라요, 모르겠다. 사과 이야기하면서 귀가 쫑긋 서는데? 아, 이 둘 중 하나인 것 같은데 헷갈려. 자, 하나, 둘, 셋. 태영이 형 같은데 지민이 형이 너무 뻔뻔한 거 마음에 안 들어. 지민이 형 결정. 그냥 죽이고 싶어, 봐. 자, 지민이 결정되었습니다. 지민 씨는 과즙상이? 맞습니다. 너 라이어 아니야? 아니 라이어 아니야. 아 진짜? 아, 그래? 근데 Jimin don't lie, man. 그래. He's inspirational to be lying. 레몬이나 좀 이렇게 레몬이나 뭔가 좀 상큼한 걸 얘기해. 파인애플 뭐야? 통조림. 제일 달달하고 그 과즙이 제일 많이 나오는 게 뭐야? Sweetest, yeah. Pineapple is the sweetest, yeah. 그래. 우리 아들 태용. I knew V was lying. Just like you said it, per. 태영이가 제일 유리한 게 얘는 말을 안 하고 가끔 트롤을 너무 해. 아니 태영이 형 같았거든? 근데 너무 뻔뻔했어. 야, 내 말 잘 들으면 자다가도 꿈 잘 꿔. Feeling healthy. Talk yo, Jimin. And bounds. Making a dinner that makes their whole day. Jimin, man. And giving your best friend the best nutrients for their best life. Science did that. 렛츠 고. 어, 웨잇. 렛츠 고 지민. 아, 나 이제 진짜. 질문 보내 주세요. 하나, 둘, 셋. 아, 이거 예. 야, 이거는 하면은 이야. 아, 오케이. 이거는 태영이 이번에 아니다. 제 눈 동자 갑자기 초롱초롱해졌어. 약간 멍하지 아니. 티가 나. 너. 티? 날 너무 잘 알아. 아, 근데 이거는 야, 이거는 너. 날 너무 잘 알았어. Bro, I even knew, bro. And I don't. 자, 하나. And I don't even know V, but I know. 나 이제 정식하게 했다. 정식하게. 야, 나 진짜 정식하게. 야, 이거 하면 살짝 문제 있는 거 아니냐? 아, 근데 왜 정식하게 했어요? 근데 실제로 이러니까. 너는? 나? 나는 가끔씩 심취를 해. 너는 왜? 너는 왜? 에? 너는 왜 X야? 저 이거 하면 좀 웃길 것 같은데? 그치. 종아, 넌 뭐 들었냐? X요. 어. 왜? 왜? 그냥요. 야, 그냥? 자, 그냥 자, 들었어? 자, 이제 이야기 한번 해봅시다. 자, 질문을 공개하겠습니다. 네. I dance when I am sad. 야, 아니 질문 나오자마자 왜 이렇게 귀가 움직여? Come on, bro, it's obvious. 어떤 춤을 추세요? 보사노바? 아, 제가 그 It's so obvious. 삼바? 삼바? 제가 좀 술 먹고 춤을 많이 춰요. 어? 근데 잠시만. I something know about Jimin I didn't know. 나 진짜 근데 춤을 춰. 어, 그냥 춤치야 춰. 슬프면 춤춘다고? 야, 슬플 때. 그래, 약간 그래. 이게 있기에 좋아. 어, 아니 진짜 몸을 쓰면 생각이 날아가 진짜. 허비 형도 오들었죠? 나 오들었지. 허비 형 성격이 But is drinking being a sign of sad or? 둘 성격은 아닌 것 같은데. 아니야, 호비 가끔씩 되게 What's the tension is Jimin for drinking? 예, 막 올리잖아. I know he drink. I think I did know, but 아니, 근데 호빈 강해. 아, 쟤는 슬플 때 춤 출 것 같아. 어려운데? 호비 형, 지민이 형. 정국 같기도 하고. 약간 정국이 같긴 냄새가 있는 게 아까 왜 I feel like only person who can tell the truth here is J-Hope. 저기 세 명 놔두고 나를 왜 지민? 그럴 수는 있지만 지민 난 지민이 같다. 아니 전 근데 슬플 때 I think he's Jimin too. 근데 거짓말은 안 해. You haven't checked out my recent videos of his what was it, Jimin feeling himself? Oh my god. Oh. 난 지민이. 지민이 죽이자. 아 지민이 죽이자. 지민이 하나 둘 셋. 죽이야. 하하 참이. 라이언입니다.
네. 아, 왔잖아. 왜? 왜? 하시더라고 질문 나오자마자. No way. 진짜 오라고? 아 근데 저 제육 같은 애들은 진짜 라이언데 일단 오를 찍어서 걸렸는데 자기는 춤 캐릭터가 있으니까 그거 이입이 가능하다고. 아 아니야 그건 아니야. 아니 근데 나 진짜. 아 나는 어렸을 때도 경험이 많으니까. 저도 정국이나 호비 형이. 나도 둘 중 하나인 것 같은데. 아니, 나도 약간. 나는 X든 사람 중에 한 명일 것 같아 지금. 아 근데 기회 있으니까. 아 왜냐하면 정국이가 그게 없었어. 그러니까 처음에 왜 그걸 들었어요? 근데 구체적인 게 없어요. 그냥은 좀. 근데 라이어가 몰라야 되니까. 연명하는 것부터가 이상한데. 심하게. 난 정국이. 나 정국이. 가자. 정국이 일단 가자. 어, 그래. 너무 쉽다 이거는. 사실 라이어입니까? 네. 야, 네. 야, 이 어려운 거 그래도 맞추긴 했네. 아유, 정국이가 너무 그냥 그러더라고. 아, 뭔가 뜨뜨미지근해가지고 그냥 했는데 질문이 저럴 줄은 몰랐어. 야, 호모야, 너 진짜 슬플 때 춤추냐? 아, 저는 이런 경험이 있죠. 아, 진짜 둘이가 진짜라고? 나는 일부러 제이 호킨 허. 스케줄을 really 엄청 짜게 설명 다 잡아버리는데 그때 춤 레슨. I forget that video. 아, yeah. 생각이 없어지는 게 되게 키포인트. 저도 다음에 그러면 한번 해볼게요. I can't think of the video, but that video. 너무 쉬워, he had like a whole bunch of people in the video. He was going crazy. Hey, look at Jimmy, man. 야, 지민아. 아, 오늘 마음이 너무 안 좋다 보이는데. 아 진짜 웃겨. 오케이. 브로. 브로, if that character wasn't on point with Sugar, bro. Sugar might just win this. They said that was the most replayed. I bet it was, bro. That was so funny. 야, 호모야, 오케이. 너 진짜 슬플 때 춤추냐? 아, 저는 이런 경험이 있죠. 아, 진짜 둘이가 진짜라고? 나는 일부러 그냥 막 힘든 스케줄을 엄청 타이트하게 그냥 하루 종일 다 잡아버리는데 그때 춤 레슨이 들어가. 가능하지. 생각이 없어지는 게 되게 키포인트. 저도 다음에 그러면 한번 해볼게요. 아, 너무 슬프다, 여러분. 네. 아, 슬프다. 야, 지민아. 아, 오늘 마음이 너무 안 좋다 보이는데. Bro, the sugar. 아 진짜 웃겨. Okay. Bro, sugar look exactly like that, bro. Oh my god. With the moves too. 근데 아까 1등은 70점 준 거 아니에요? Bro, that was hilarious. 아까는 개인이고 이거는 팀전이니까. 야, 너무 갭 차이가 큰데. 아 근데 또 개인전이 있겠죠 뭐. 오케이. 나갑니다. 뭐 돌려 보겠어. 오! 아, 연기하죠? 이오! 거짓말이라 생각하오! 아, 무서워. 하지만 난 있어! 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 정말 이럴 거 없는 애들이 제일 무섭구나. 꼭 그렇게까지 해야겠어? 너 날 뭘 알아? 드디어 암으로 갑니다! 와, 레전드 인생 한 방이구나. 이건 예스 해야 돼. 무조건 예스 하자. 이건 정직한 사람이 이길 수밖에 없어. Like I said in the beginning, if you oh my god, it's so bright. If you guys enjoyed this BTS Run episode and y'all would like for me to check out part 2, make sure you guys like the video. And also, let me know in the comment section. If you guys new to the channel here, make sure you guys hit subscribe. We mostly upload Jimin on his channel because he's very inspirational. So, I'll let you guys. I'm gonna catch y'all in the next video. So y'all be easy out there until that next one. I mean, wait, what? Tell the next person you love them.